อ๊ะอายน้อยเลือกแล้วอาชีพที่สอง นอกจากเป็นหมอลำ นั่นก็คือเป็นนักฟุตบอล มาดูว่าจะประสบผลสำเร็จหรือบ่ คลิปนี้มาวิเคราะห์ไปนำกัน ทักทายสบายดี FC ทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกับเจเบาลาว คลิปนี้ก็ค่อยค่ำยามแลง FC แฟนคลับแบบใส่ชุดธรรมดาเด้อ FC แฟนคลับ อย่าสุไปบอกว่าเป็นชุดแบบบ่สุภาพเด้ เพราะว่าอาบน้ำอาบในหากันแล้ว แล้วก็ออกมานั่งอยู่ทางด้านนอก มาเฮ็ดคลิปอยู่ทางด้านนอกหน้าบ้าน เฮานั่งอยู่ทางด้านในห้องเกือบเมิดมื้อแล้ว ก็ออกมาเอาอากาศสดเนี่ย มันอากาศเย็นๆ ท่านผู้ชม FC แฟนคลับเนาะ ดังที่พวกเราฮู้จักกันดี คือน้องอ๊ะอายนี่เป็นศิลปินผู้หนึ่งที่มีความฮู้ความสามารถหลากหลาย แบบหลากหลายวิชาอาชีพเลยแหละ การฮ้อง การฟ้อน การลำ โดยเฉพาะคือการเป็นนักฟุตบอลนี่ น้องอ๊ะอายคือถนัดที่สุดอีกแขนงหนึ่งแหละ ท่านผู้ชม FC แฟนคลับ จะเป็นตลกก็ได้ เป็นนักฮ้องก็ดี เป็นหมอลำก็แม่น ซ้ำบ่หนำไปโฮงเฮียนนี่ เวลาโฮงเฮียนมีกิจกรรม เฮาก็จะเห็นน้องอ๊ะอายแสดงออก โดยการไปร่วมทีมฟุตบอล ซึ่งระยะที่ผ่านมานี่ พวกเฮาก็เห็นทีมของน้องอ๊ะอายก็สามารถคว้าเอารางวัลที่สองมาฝากจนได้ ให้พ่อนกพงศกรควักเงินใบพันไปเลี้ยงหมูกระทะให้กับทีมของน้องอ๊ะอายนั่นเอง แล้วมื้อวานนี้ ท่านผู้ชม FC แฟนคลับ อยู่บ่อยู่น้องอ๊ะอายก็ได้โพสต์รองเท้าฟุตบอล หรือว่ารองเท้าสตั๊ดนั่นเอง ท่านผู้ชม FC แฟนคลับ โดยการสนับสนุนจากแม่ฮักท่านหนึ่งก็แล้วกัน น้องโพสต์สั้นๆ ขอบคุณรองเท้าสตั๊ดจากแม่หลิวนะคะ อันนี้คือมื้อวานนี้เมื่อ 18 ชั่วโมงที่ผ่านมานี่ FC แฟนคลับเนาะ หลังจากที่น้องอ๊ะอายโพสต์ไปบ่พอเท่าใดนาที โอ้โห คนให้ความสนอกสนใจมากหน้าหลายตา FC แฟนคลับ แล่นเข้ามากดไลค์ให้เป็น 1,200 กว่าไลค์ คนเข้ามาคอมเมนต์เกือบ 100 กว่าคอมเมนต์ และคนเข้ามากดแชร์อีก โอ้โห ท่านผู้ชม คนเข้ามากดแชร์ก็บ่แม่นน้อยๆ 30 กว่าแชร์ อันนี้เป็นเรื่องของมื้อวานนี้ครับ อนาคตน้องอ๊ะอายจะมีโอกาสได้เป็นหรือบ่นักฟุตบอล ให้พวกเจ้าไปชมคลิปนี้ซะก่อน คลิปที่น้องลงสนามฟุตบอล เล่นบอลกับเพื่อนๆ แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย นี่ครับพี่น้อง ใส่แว่นเตะบอลกันด้วยนะ โอ้ เนี่ยพี่น้อง แดดร้อนๆ แดดแบบร้อนนะพี่น้องนี่ ซ้อมบอลไปครับพี่น้อง นี่ครับพี่น้องนี่ เดี๋ยวน้องไปเตะบอลกับพี่น้องมึง โอ้โห นี่ตอนนี้น้องมิลินทันเลิกเรียนครับพี่น้อง เลยพาพี่น้องมาเบิ่งเอื้อยเป็นซ้อมบอลครับพี่น้อง เริ่มใส่แว่นแล้วนะ นั่นก็คือภาพวิดีโอบรรยากาศน้องอ๊ะอายเล่นฟุตบอลร่วมกับทางบรรดาเพื่อนๆ อยู่ในโรงเรียนของตนเองเนาะ ท่านผู้ชม FC แฟนคลับ ปกติแล้วฟุตบอลนี่นะ มันก็มีทั้งหญิงทั้งชาย แต่ถ้ากรณีว่าส่วนใหญ่แล้วผู้หญิงที่จะเล่นฟุตบอล มันต้องเป็นคนลักษณะคือแมนๆ ออกแนวผู้ชายแหน่จักหน่อยหนึ่ง มันต้องมักอีหลีหรอ จึงสามารถไปเล่นฟุตบอลได้ คันถ้าผู้หญิงทั่วไปอ่อนแอนแหน่จักหน่อยหนึ่ง เขาก็บ่มัก เขาก็จะบ่ชอบ แต่ว่าน้องอ๊ะอายสัมผัสว่ามักชอบเรื่องนี้ และที่สำคัญนี่มันเป็นความต้องการของทางโรงเรียนของน้องอ๊ะอายหลายกว่า ที่อยากให้น้องอ๊ะอายไปร่วมทีมนำ เพราะว่าน้องอ๊ะอายเป็นคนมีชื่อเสียงแม่นบ่ล่ะ เป็นคนมีชื่อเสียง เป็นหมอลำดัง ถ้าสามารถดึงน้องอ๊ะอายเข้าในทีมฟุตบอลได้ ก็จะสามารถดึงให้มี FC แฟนคลับ ท่านผู้ชมเข้ามาชมหลายขึ้นนั่นเอง ท่านผู้ชม ในช่วงเวลาที่เขาเจ้าพากันแข่งขัน บัดนี้เจบ่าวลาวจะไปอ่านคอมเมนต์เบิ่ง หลังจากที่ FC แฟนคลับเห็นน้องอ๊ะอายโพสต์รองเท้าฟุตบอล เขาเจ้าจะมีความคิดความเห็นคือแนวใด เดี๋ยวเจบ่าวลาวจะยกมาจักสี่หน้าห้าคอมเมนต์กันแล้วกันเนาะ คอมเมนต์นี่บอกว่า สีสวยจังเลยค่ะ ว่าซั่นเด้ ต่อมาบอกว่า ดีใจหลาย กลับมาแล้ว อีแม่หลงไปกดยกเลิกอีหล่า ป๊าโธ่ มีบางคนหลงกดอันน่ะ ยกเลิกเป็นเพื่อนว่าซั่น ตายบาดเนี่ย ผู้นี้บอกว่า สวย สีก็หวานมากค่ะ ว่าซั่นเด้ คนนี้บอกว่า สวยเหมาะสมกับเวลาในความเป็นนักฟุตบอลจ้าเนาะ FC แฟนคลับท่านนี้บอกว่า ป๊าด สีแม คือหวานแหววแท้ลูก ว่าซั่น เว้ย แนวแม่ฮักซื้อให้เด้ บ่แม่นน้องอ๊ะอายไปเลือกเองเด้เนาะ คนต่อมาก็บอกว่า สวยมากค่ะ แม่หลิวน่ารักจังเลย อันนี้ขอบคุณแม่หลิวเด้อเนาะ ป๊าด ทุกคน 80 คอมเมนต์เบิ่งแม คนนี้ก็บอกว่า สวยมากจ้า สีหวานเลย ว่าซั่นเด้ คนนี้ก็บอกว่า สีหวานมากอ๊ะอาย สวยมากค่ะ สีสวยมากวัยรุ่น ว่าซั่นเนาะ อันนี้คือเรื่องราวข้อมูลข่าวสารเกี่ยวกับน้องอ๊ะอายโชว์รองเท้าสตั๊ด หรือว่ารองเท้าฟุตบอล FC แฟนคลับก็ให้ความสนอกสนใจมากหน้าหลายตา เจบ่าวลาวก็ได้มีโอกาสได้นำเสนอในอีกมุมมองหนึ่ง ให้น้องฝึกฝนไปโลด คือช่วงนี้ช่วงที่น้อง เขาเอิ้นว่าหยัง วัยเด็ก ชีวิตในวัยเด็ก อย่าสู่ไปกำกั้น อย่าสู่ไปจำกัด น้องมักอันใดให้น้องเล่นไปเต็มที่ แต่ว่าฮอดอายุประมาณ 18 19 ปีพุ้นแหละ จึงฮู้ว่าตนเองมักสิ่งใดแท้ แต่เจบ่าวลาวคิดว่าน้องอ๊ะอายคงจะเดินเส้นทางแวดวงการหมอลำนี่แน่นอน เพราะวงการหมอลำนี่เฮ็ดให้น้องมีอยู่มีกิน มีบ้านมีช่อง มีที่ดิน ต่อไปก็จะมีรถมีลา เพราะฉะนั้นน้องคงบ่ปะบ่ถิ่มแวดวงการหมอลำนี่ไปไสดอก อันเรื่องฟุตบอลก็คงจะเตะนำโรงเรียนอยู่ในช่วงประถมนี่แหละ ช่วงมัธยม ช่วงอิหยังต่างๆ ขึ้นไป น้องคงจะปล่อยปะแล้วแหละ เอาดีทางหมอลำดีกว่า สำหรับเจบ่าวลาวคิดว่าแนวนั้นนะ เอา สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี